హాయ్ హాయ్ ఫ్రెండ్స్, ఈరోజు మనం చేసిన వంట అయితే చూసేయండి. ఏం వంట చేశానో చూడండి ఫ్రెండ్స్. ఇదైతే టమోటా రైస్ అండి. చికెన్తో చేసిన టమోటా రైస్, కందిపప్పు సేమ్యాలతో చేసిన సోర్బా, క్యారెట్ వేసానండి. ఇదైతే గోధుమలు చికెన్తో చేసిన జిరీస్. ఇదైతే చికెన్తో చేసిన మకరోని, క్రైమర్ మకరోని అండి. ఇంకా చాలా బోల్డ్ చేసేసాము. చూసేయండి. అవి కూడా నచ్చితే ఒక లైక్ ఇచ్చేయండి. చూడండి ఫ్రెండ్స్, ఈరోజు చేసిన వంటలు అయితే ఇవి అయితే సమోసాలు అండి. జిబెన్ సమోసాలు, ఈ కూరగాయల సమోసాలు, చికెన్ సమోసాలు, పతాయలు. ఈ పతాయలేనండి, ఈ పతాయలే. ఇదైతే గేమర్ కూరగాయలతో చికెన్ చేసిన. ఇది